국가공원관리부 소속의 관청에서 말단 공무원 노릇을 하고 있는 이반 체르디아코프가 인생을 살아가면서 단 한 가지 정열을 바치고 있는 게 있다면 그것은 바로 연극 구경입니다. 이반도 물론 승진과 출세에 대하여 희망과 야망을 갖고 있으며 많은 일을 성실히 해나가고 있죠. 그리고 그런 생활에서 잠시 떠나 인생의 커다란 즐거움 만끽하기 위해 오늘도 이 로스토브에 잡힌 수염난 백작부인의 개막 첫날 저녁 공연에 가장 좋은 좌석의 표를 2장 예약했던 것입니다. 그리고 우연이라고 하기엔 너무 신나고 가슴 뛰는 일이 벌어졌으니 그것은 바로 이반이 일하고 있는 공원관리부의 최고 책임자인 미하엘 장관이 극장에 나타난 것입니다. 안녕하십니까. 전 이반 체르디아코프라고 합니다. 이렇게 만나뵙게 되어서 정말 큰 영광입니다. 내가 자네를 알던가. 저는 각하께서 담당하고 계신 공원 관리부에서 일하고 있습니다. 수풀맨 대장직을 맡고 있죠. 아 그래? 계속 수고하게. 수풀은 잘 바꿔줘. 각하, 제 남편이 인사드리고 싶다는데요. 네, 제 남편입니다. 체르디아코프 남편. 안녕하세요. 안녕하세요. 영광입니다. 감사합니다. 어디 다녀오시나봐요. 안녕하세요. 사모님입니다. 사모님? 처음 뵙겠습니다. 네. 그래서 영광입니다. 미안합니다. 지금 잘하셨어요. 이런 황금의 기회를 얻게 된 게 기뻐서 신바람이 난 이반은 자리에 앉아 수염난 백작부인을 감사하기 시작했습니다. 이제 그는 장관과 아는 사이가 되었을 뿐만 아니라 어떻게 말하자면 친해졌다고도 할 수 있는 셈이죠. 그런데 각하, 정말 이거 죽을 때려졌습니다, 이거. 괜찮아. 별거 아니니까 걱정 마. 네, 별게 아니라니 그럴 리가 있겠습니까? 정말 이거 죽을 때려졌습니다. 왜 이리 호들갑인가? 괜찮으니까 걱정 말란 말이야. 어떻게 걱정하지 않을 수가 있겠습니까? 이게 바로 용서받지 못할 죄죠. 각하, 제가 몸을 착각하겠습니다. 하지만 제 침이 튀어서 각하 머리가 엄청 침투성인데요. 정말 이거 비극적인 실수였습니다. 죄송. 정말 제 그놈의 재채기가 갑자기 튀어나왔어요. 네. 각하, 감기가 들어서 그런 건 아니니까 옮길까봐 걱정하시지 마셔도 됩니다. 아무리 연극을 보려해도 이반의 머릿속에서는 오직 한 가지 생각만이 점점 커지고 있었습니다. 재채기 단 한 번이 그의 머릿속에는 점점 커져서 마치 적군을 향해 발사하는 대포의 소리처럼 울리기 시작했습니다. 그리고 방금 전 그 악몽 같은 순간이 아주 천천히 느린 동작으로 한 장면 한 장면 그 끔찍함이 확인되고 있었습니다. 아주 좋았어요. 조심해요. 정민아 가서 조심해요. 아까 재채기한 사람이에요? 이봐 젊은이, 내 말 잘 듣게. 그런 일은 얼른 잊어버리고. 연극 어땠나? 네? 여러분요? 네, 재밌었어요. 재밌었죠. 네. 그래? 어느 분이 제일 재밌던가? 네? 어느 부분이라뇨? 제가 재채기했던 거 얘기하는 건가? 정말 죽을 때가 됐습니다. 좀 잊어버리라니까. 자, 연극 갑시다. 그래야 좋을 것 같은데 머리가 또 젖었다가 큰일 났어. 진짜 망했어. 내일 아침에 정답 못 같아요. 이반, 너무 걱정하지 마라.
너무 깊이 신경 쓰지 말라고. 그저 별 대수롭지 않은 재책 일지는 장관님은 다 잊고 있을 거예요. 그럴까? 정신 생각해도 좋을 것 같아. 그렇게 둘은 집으로 향했습니다. 결국 한순간 밝게 빛나던 장래의 밝은 꿈은 산산조각으로 부서졌던 것이죠. 괜시이라 여기서 뭐하러 왔지? 괜시이 뻑이라 착석하지 말고 나도 사람인데 일관성이 안 좋을 거야. 맞지 않아요? 이제 잘 시간이. 가만히 있어봐. 사장님 아주 예의 바르고 정직하고 헛가지면서도 매력적인 설명을 장관님도 별 수 없이 용서하실 거야. 다음날이 되었습니다. 마침 그날은 직접 장관님께서 탄원을 듣는 날이었고 드디어 이반의 차례가 되었죠. 자, 다음 사람. 들어오세요. 카카, 전 마지막 사람입니다. 카카, 바로 저입니다. 그래, 뭘 탄압하러 왔지? 카카, 절 못 알아보시겠습니까? 바로 어쩌려게 제가 화각에 코아치를 맺힌 사람이라고요. 뭐라고? 무슨 얘기야? 제가 어제 재채기를 했지 않습니까? 그래서 화각에 코아치를 맺혔고요. 아, 그래? 근데 왜 여기 왔지? 뭐, 감기라도 들었는지 확인하는 거야? 아닙니다, 카카. 전 용서를 불렀습니다. 카카가 제가 한 재채기 속에는 아무런 정치적, 사회적 동기도 없고요. 어떤 적이나 폭력도 없는 아주 신기해서시키는 행동이었습니다. 제 말은 이 꼴을 벌하실 때 이 뒤에 있는 제 몸뚱이는 제발 용서해 주십시오. 이봐, 젊은이. 내 말 잘 듣게. 난 자네 코에 대해 조금도 유감이 없어. 자네 코 같은 한심한 일에 신경 쓸 새가 없이 바쁘단 말이야. 자네 딸에게 신경 쓸 정신이 없다고. 자네를 용서하겠네. 저는 정말 가까운 사람이 가지고 넘치시고 그래서 나를 행복하시고 나를 너무너무 행복하신대요. 이제 커다란 안도감이 이반 체리리아 코트를 감쌌습니다. 아침마다 새를 놀라고 진하고 커피가 진하게 빕니다. 그렇게 무겁던 짐이 일순에 벗겨진 것이죠. 카카만저도 유난히 신기합니다. 그리고 유난히도 카카의 반응도 신기합니다. 이반은 그렇게 노래하고 춤을 추며 집으로 향했습니다. 인생은 정말이지 멋지고 기쁘고 행복한 것이었습니다. 하이네, 전 행복합니다. 랄랄랄라. 저희의 연극은 해피엔딩입니다. 저희 연극을 찾아주신 여러분들도 행복하시길 바랍니다.